বিশেষ করে সিলেটর ম্যাগাজিন টিভিত আমরা সব সময় চিন্তা করি আপনারারে সময় উপযোগী ভিডিও দিতাম। অউ ধারাবাহিকতায় আজকের যে ভিডিওটা আমরা দিরাম, আমরা আশা করি আপনারার ভালা লাগবো। এই মুহূর্তে আমরা কাজিরবাজার ব্রিজর সম্মুখ থেকে আমরা আপনারার গেছে তুলিয়া দিরাম ভিডিওটা। সিলেটর বেশ কিছু রাস্তা আমরা আপনারারে দেখাইমু এই মুহূর্তে। আপনারা লগে থাকবা, উপভোগ করবা আজকের সিলেটর অবস্থা এবং পরিস্থিতি কিতা, অউ বিষয়টা। আমরা সবসময় চেষ্টা করি আমার প্রবাসী ভাই বোন যারা আছইন বা লকডাউনর সময় অনেক ঘর থাকি বারাইরা না, সিলেটর অবস্থা জানইন না বা অনেকর প্রয়োজন আছে, কিন্তু আইরা না ডরাইয়া যে শহরো আইলে কিতা অইতো পারে না অইতো পারে, আইয়া ঢুকতে পারবানি। তো এর লাগি আমরা এই ভিডিওগুলা, সময় উপযোগী ভিডিওগুলা দেই, যাতে আপনারার কামো লাগে, আপনারার কল্যাণে আয়। এই মুহূর্তে আমরা সিলেটর মূল যে রাস্তাগুলা আছে সিলেট নগরীর, অউ রাস্তাগুলা থাকি কিছু ভিডিও আপনারারে দিরাম। আপনারা লগে থাকউক্কা, লাইভটা শেয়ার করউক্কা, সবরে দেখার সুযোগ করিয়া দেউক্কা। আজকের লকডাউন দুপুরর পর থাকি কিছুটা ঢিলা ঢালা লাগের, তো তারপরেও মানুষ কিন্তু কম শহরো, গাড়িও কম। কিন্তু পুলিশর তৎপর কিছু কম আছে। যেখানো চেকপোস্ট আছে, তারা এখন নাই, শুধু বাঁশ বান্ধা আছে বিভিন্ন জাগাত দেখা যার। তারপরে দেখাইমু আমরা, লগে থাকউক্কা। সকালর দিকে একটু গরম আছিল, কিন্তু এখন একটু কমি গেছে। আসলে হি গরম কইরাম না আমি, এই যে রইদর যে গরম আছে, তাপমাত্রা যেটা আছে, ইটা কইরাম না। রাস্তার পজিশন বা রাস্তার অবস্থা, লকডাউনর অবস্থা, যারা দায়িত্ব পালন করেন আইন শৃঙ্খলা বাহিনী, তারা কতটুকু গরম এবং ঠান্ডা, অউ বিষয়টা কইরাম। সকালে তারা কঠোর দায়িত্ব পালন করলেও এখন থাকি কিছুটা কম দেখা যায় বিভিন্ন পয়েন্টো, বিভিন্ন চেকপোস্টো। আর আমরার সিলেটর রাস্তাঘাট কত সুন্দর অইছে, দেখউক্কা, কত সুন্দর সুন্দর বিল্ডিং বাল্ডিং দেখা যার। আরো কদিন পরে সিলেটর রাস্তাঘাট, প্রত্যেকটা রাস্তাঘাট সুন্দর থাকবো এবং প্রত্যেকটা রাস্তাঘাট ভালা লাগবো, কারণ আমরার সিলেট স্মার্ট সিটি হিসাবে ঘোষণা করা অইছে, আপনারা জানইন। আর স্মার্ট সিটি করতে গিয়া যত কিছু প্রয়োজন সিলেট সিটি কর্পোরেশন ইনশাআল্লাহ তারা করিয়া যাইরা এবং করিয়া যাইবা। লামা বাজার পয়েন্টো আছি আমরা এই মুহূর্তে, লামা বাজার পয়েন্ট। এই পয়েন্টর অবস্থা দেখরা, এখানো আমরা দেখাইমুনে আপনারারে বাঁশ, বাঁশর এখানো তেমন তৎপর নাই। আইন শৃঙ্খলা বাহিনীর মানুষ আছইন, কিন্তু তৎপর নাই। আমরা আগেও কইছিলাম, সিলেট প্রায় 15টা, 14টার মতো চেকপোস্ট আছে। এই চেকপোস্টর মাঝে হয়তো এই কয়েকদিন খুব গরম দায়িত্ব পালন অইছে। এখন কিন্তু আজকের দুপুরর পর থাকি কিছু ঠান্ডা ঠান্ডা লাগে। দেখরানি রাস্তাঘাট কত ফাঁকা লাগের, খালি রিক্সা কয়েকটা দেখা যার, অন্যান্য গাড়ি খুবই কম। বিশেষ করি এই যে রিক্সা দেখরা, যদি রাস্তা লকডাউন না অইতো, তাইলে এর চাইতে বেশি আপনারা সিএনজি দেখলা অনে, বুঝছইন নি? এখন তো সিএনজি খুব কম দেখা যার, 100 রিক্সার মাঝে এক দুইটা সিএনজি দেখা যার। তো আমরা রিকাবি বাজার পয়েন্টো আছি, রিকাবি বাজার পয়েন্ট, আপনারা দেখউক্কা রিকাবি বাজার পয়েন্টো এই মুহূর্তে আছি। তো যারা আছইন আপনারা একটু শেয়ার করলে আমরার অন্যান্য ভাই বান্ধব অকল যারা সিলেট আইতা, সিলেটর অবস্থা জানতা চাইরা, তারা হয়তো জানতা পারবা। রিকাবি বাজার পয়েন্ট এলাকা। এখানো তেমন পুলিশর তৎপর নাই। আপনারা যারা চৌহাট্টা রাস্তা, আর এবায়দি গেলে তো আমরা গেলাম কি, এই মুহূর্তে পুলিশ লাইন এলাকার অবস্থা দেখউক্কা, মিরর ময়দান পুলিশ লাইন এলাকা। বিশেষ করি রাস্তাঘাট দেখিয়া আমরার প্রবাসী ভাই বন্ধু অকল অনেক খুশি, অনেক আনন্দিত। তারা সব সময় ওইটা নিয়া আলোচনা করইন আমরার কমেন্ট বক্সো, যে সিলেটর রাস্তাঘাট খুব ভালা লাগের, খুব সুন্দর লাগের, আরও সুন্দর অইবো। তারা আনন্দিত, তারা দেশো আইলে শান্তিতে চলতা পারবা, ঘুরতা পারবা। উন্নত উন্নত দেশো থাকিয়া উন্নত উন্নত রাস্তাঘাট ছাড়িয়া তারা দেশো আইলে তারার একটু কষ্ট লাগে। তো এই কষ্টটা তারার আর অইতো নায় আশা করা যায়, সিলেট শহর বিশেষ করি। আর শহর নায়, আপনে দেখউক্কা সিলেটো যতটা রাস্তা আছে, সিলেট সুনামগঞ্জ সড়ক, একবারে সিলেট থাকি সুনামগঞ্জ পর্যন্ত দিলেই পর্যন্ত রাস্তা এখন কাজ কমপ্লিট। খুবই চমৎকার রাস্তা অইছে, ব্রিজ উরিজ যেটা ঝুঁকিপূর্ণ আছে সব ভাঙ্গিয়া উঙ্গিয়া ফালাইয়া এখন সুন্দর করা অইছে। আর আরোটা অইলো কি ছাতকর রাস্তা, সিলেট থাকি ছাতক, ছাতকর রাস্তা আপনে দেখউক্কা, এখন যতটা ব্রিজ আছে ছাতকর সব ব্রিজ ভাঙ্গিয়া রাস্তা বড় করা অর, সুন্দর করা অর, কাম চলের, উন্নয়নর কাম। এরপরে আপনে ভোলাগঞ্জ কোম্পানীগঞ্জর রাস্তার দিকে যাউক্কা, ইটা তো বহুত আগেউ কমপ্লিট অই গেছে এবং সিলেটর মাঝে সবচাইতে উন্নত মানর রাস্তা ভোলাগঞ্জ কোম্পানীগঞ্জ রোড। ইটা তো আপনারা জানইন, হাইওয়ে রোড যতটা আছে সব রোডগুলা কিন্তু কাম অই গেছে ইতিমধ্যে এবং কাম অই যার, প্রক্রিয়াধীন আছে। আপনে সিলেট টু ঢাকা রাস্তা যেটা দেখউক্কা, অনেক উন্নত রাস্তা অইছে এবং জাফলংগর যে রাস্তা আছে, এই রাস্তা উন্নত অইছে, অনেক চমৎকার সুন্দর রাস্তা অইছে। আমরা বেশ কয়েকবার দেখাইছি, মোটামুটি আমরা সিলেটর ম্যাগাজিন টিভিত সব রাস্তাউ কম বেশি দেখাইছি আপনারারে। তারপরেও যদি দেখার ইচ্ছা থাকে, যারা দেখছইন না, আপনারা সার্চ মারবা ঢাকা টু সিলেট রাস্তা অথবা সিলেট টু জাফলং রাস্তা লেখিয়া সিলেটর ম্যাগাজিন লেখবা, লেখিয়া সার্চ মারবা, দেখবানে পাইলিবা, দেখতা পারবা। তো এর লাগি কইলাম, সিলেটর সকল রাস্তাঘাট, শহর থাকি শহরর বাইরে যে রাস্তাগুলা আছে, প্রধান প্রধান সড়ক আছে, সবগুলা মোটামুটি আল্লাহর রহমতে অনেক সুন্দর অইছে। তো আমরা তো আসলে চাই যে গাড়ি ঘোড়া চালাইতে অইলে বা গাড়ি ঘোড়া চলতে অইলে যাতে শান্তিতে চলতাম পারি, এরপরে যানজটে মুক্ত থাকতাম পারি, ওটাউ তো আমরা চাই। আমরা আছি সুবিদ বাজার পয়েন্ট, আলী সেন্টার যেটারে কইতো মানষে, অউ জাগা। আমরা এই মুহূর্তে আপনারারে অউ জাগা দেখাইরাম। বাঁশ দেওয়া অর, বাঁশ তুলি লিছলা মনে হয় কেউ, আবার বাঁশ দেওয়া অর। বাঁশ দিয়াও শেষ, সিলেটর অবস্থা, রাস্তাঘাট বন্ধ, খালি বাঁশ দিতে দিতে। তো প্রিয় দর্শক অকল, আমরা এখন আছি সুবিদ বাজার পয়েন্টো, কলাপাড়া রোড, সুবিদ বাজার পয়েন্ট আপনারা জানইন, চিনইন, অউ দেখউক্কা কলাপাড়া রোড, অউ রোডর সামনে আমরা আছি। আর আইন শৃঙ্খলা বাহিনীর যারা আছইন, তারা, গরম তো আজকে প্রচুর গরম, মানে আজকের দিনর তাপমাত্রার গরম খুব বেশি, তো এর লাগি আরও হয়তো কিছুটা ঢিলা ঢালা লাগের। এক তো রোজা মাস, রমজান মাস, আজকে মনে হয় 8টা রোজা, এরপরে গরম, সব মিলাইয়া মানে খুব কষ্টত আছইন মানুষ। তো প্রিয় ভাই ও বইন অকল, আমরা আপনারারে যে ভিডিও দিরাম কিলা লাগের কমেন্ট করইন জানু, শেয়ার করইন জানু। আপনারার সহযোগিতা, আপনারার কমেন্ট আমরারে কিন্তু আরো উৎসাহিত করে, আপনারার ভালোবাসা আমরারে কিন্তু আরো উৎসাহিত করে। আপনারা যারা নতুন আইরা, আমরা অনুরোধ করমু, আমরার চ্যানেল সাবস্ক্রাইব করবা। আমরা দাবি রাখরাম ইটা, কারণ আমরা সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর, সময় উপযোগী ভিডিও সহ সব ধরনের তথ্যভিত্তিক নিউজ কিন্তু আমরা সব সময় আপনারারে দিয়া যাইরাম এবং ইনশাআল্লাহ আগামীতেও দিয়া যাইমু। দেখরা নি? সিলেটর পাঠানটুলা। তো যে রাস্তাগুলার কথা কইছিলাম আপনারার, সিলেট থাকি যে রাস্তাগুলা গেছে, বিয়ানীবাজার সড়ক যেটা আছে, জকিগঞ্জ বিয়ানীবাজার, অউ রাস্তাটাও কিন্তু কাজ কমপ্লিট, অনেক চমৎকার রাস্তা অইছে। তো মোটামুটি কম বেশি যত রাস্তাগুলা আছিল সিলেট থাকি বারাইতে যে রাস্তাগুলার প্রয়োজন, ঢাকা সিলেট, এরপরে ফেঞ্চুগঞ্জ সড়ক, বিয়ানীবাজার জকিগঞ্জ সড়ক, জাফলং সড়ক, কোম্পানীগঞ্জ ভোলাগঞ্জ সড়ক, সিলেট সুনামগঞ্জ সড়ক, ছাতক সড়ক, জগন্নাথপুর সড়কর কাজ চলের। যদিও জগন্নাথপুর সড়ক হাইওয়ে সড়ক নায়, কিন্তু এটা বৃহত্তম সড়ক, এটারও কাজ চলে, উন্নয়নের কাজ চলে। তো এই সড়কগুলা অইলো গি আমরা সিলেট থাকি বারাইতে গেলে কোনো বাদি অউ সড়ক দিয়াউ যাইতে অইবো, প্রধান প্রধান সড়ক। এগুলার খবর আমরা আপনারারে দিলাইলাম। আর সিলেট নগরীর খবর তো আপনারার গেছে আছেউ, প্রতিদিনও আমরা ভিডিও দিরাম। বর্তমান অবস্থা, বর্তমান লকডাউনর অবস্থা, সব তো তুলিয়া দিরাম মিনিটে মিনিটে। আমরা প্রতিদিনও চেষ্টা করি প্রতিদিনর আপডেট খবরগুলা আপনারার গেছে উপস্থাপন করার লাগি। আপনারা দেখউক্কা, যারা নতুন আইছইন একটু হামাইয়া দেখউক্কা আমরার চ্যানেলো। যদি ভালা লাগে তাইলে সাবস্ক্রাইব করইন জানো, একটু ভালোবাসা দেইন জানো আমরারে। আমি আমির হোসেন সাগর সবসময় আছি আপনারার লগে, ইনশাআল্লাহ আগামীতেও থাকমু। আপনারার ভালোবাসা আমার লাগি অব্যাহত রাখবা। পবিত্র মাহে রমজান মাস চলের, রমজান মাসর কিছু সময় আগে আমরা রমজান মাসর মাছর দাম অবস্থা কিতা, এটা তুলিয়া দিছি। সবজি বাজার আমরা প্রায় তুলিয়া দেই। হাট বাজার অনুষ্ঠান আমরা প্রায়ও করি। অসহায় দারিদ্র মানুষ, খেটে খাওয়া মানুষর কথাবার্তা আমরা তুলিয়া ধরি। আমরা সিলেটর মদিনা মার্কেট আছি। মদিনা মার্কেটর এই মুহূর্তর অবস্থা এবং পরিস্থিতি আপনারা দেখউক্কা। মদিনা মার্কেট সবসময় গরম, মানুষ আর মানুষ, দোকানপাট। কারণ শাহজালাল বিশ্ববিদ্যালয়, রাকিব রাবেয়া মেডিকেল কলেজ, এই দুইও জাগার মাঝখান পড়ি গেছে মদিনা মার্কেট। তার লাগি ইখানো সবসময় বাজারহাট গরম থাকে। তো যে গত বছর কঠোর লকডাউন আছিল, লকডাউনর সময়ও কিন্তু ওলা মানুষর ভিড় আছিল। তো এবার তো আর আছেও ভিড়, আপনারা দেখরা। এই গরমর মাঝেও কিন্তু মানুষর কমতি নাই মদিনা মার্কেট। বিশেষ করি আম্বরখানা, আম্বরখানা তো কিন্তু সমস্যাগুলা হয় বেশি। ও দেখিয়ার আমরা একজন ট্রাফিক ভাইয়ে বাসুল্লারে ঠিক কররা। গরমর লাগি তারাও একটু হিজিবিজি অই গেছে। আমরা আখালিয়া আছি, আখালিয়া মাউন্ট এডোরা হসপিটাল এবং আখালিয়া নবাবী মসজিদর কান্দাত, আপনারা জানেন। এই হসপিটালটা হওয়ার কারণে এই এলাকার ব্যবসা বাণিজ্য অনেকটা বাড়ি গেছে। প্রিয় ভাই ও বইন অকল, আমরা অনুরোধ করা আপনারারে একটা ভিডিও, যেটা আমরা অসহায় পরিবার নামে যে প্রোগ্রামগুলা দেই, গতকালকেও আমরা একটা অসহায় পরিবার নামর প্রোগ্রাম ছাড়ছি, আপনারা দেখছেন। সিলেট সদরর উত্তর প্রান্ত, উত্তর প্রান্ত অইলো গি সাপবাজার এলাকা, সাপবাজার এলাকা থাকি একটা ভিডিও ছাড়ছি, পানি খাইয়া রোজা রাখা, কলা শিরোনাম দিয়া। এই ভিডিওগুলারে আপনারা দয়া করি একটু কষ্ট করিয়া অইলেও শেয়ার করবা। আর আপনারা যার তৌফিক আছে, তৌফিক অনুযায়ী সাহায্য করবা। এই যে আমরার সমাজর কিছু মানুষ এত কষ্টে আছে, এত দুঃখে আছে, এটা যদি আমরা সবে একটু একটু চাই, তাইলে হয়তো তারা কিছুটা ভালা থাকতা পারবা। আর এর লাগি আমরাও কিন্তু আল্লাহ, আল্লাহর রসুলর গেছে শান্তি পাইমু। তো প্রিয় ভাই ও বইন অকল, কিলা আছইন তো অকল আপনারা? ভালা আছইন নি? আপনারা ভালা থাকতা, আপনারারে ভালা রাখার লাগি আমরা সবসময় চেষ্টা করি, আমরাও দোয়া করি, আপনারাও ভালা থাকউক্কা, আমরারেও ভালা রাখউক্কা, আমরার লাগিও বেশি বেশি দোয়া করউক্কা। তো আজকের লাইভ আমরা অখানো শেষ করিলিমু। দেশে বিদেশে যে যেখানো আছইন, যেলা আছইন, সবরে ধন্যবাদ জানাইরাম। পরবর্তী ভিডিওগুলা দেখবা ইনশাআল্লাহ মন থাকি। ধন্যবাদ আপনারা করলে। আমরা আখালিতে শেষ করিলাম। আখালি এলাকার অবস্থা দেখরা আপনারা। দেখরা নি? ভাইসাব, ভালা নি? ব্যবসা বাণিজ্য চলের নি আপনার? তে ব্যবসা বাণিজ্য নাই নি? আর মানতা না, জানো জানেন না? এরপরে তো মানুষর খাইয়া বাঁচা কঠিন অই গেছে। আপনার ইখানো যারা কাম করইন, শ্রমিক। এখন কিতা চাইন? লকডাউন স্থিতিশীল করিলে কিতা বুঝইন, ভালা অইবো নি? অই গেলে ভালা অইবো নি? তো যাই হোক, প্রিয় দর্শক, আমরা লাইভটা এখনো শেষ করিলাম। সব ভালা থাকউক্কা, আর আপনারার কমেন্ট আপনারা লেখউক্কা। ধন্যবাদ আপনারা সকলরে।